আজকের পর থাকি তুমার লগে আমার কুনুদিন দেখা অইতো না। আজকেউ শেষ দেখা। ওকে, আও বুকু, আও। আইও। কিতা অইলো? চুপ অইগেলায়। একবার যেন দেখি রে আমার সোনার ময়না। তুমি? কেনে? অবাক অইগেলায়? অবাক অওয়ার কুনু কিচ্ছু নাই। তুমি যেখানে, আমি সেখানে। তুমার লাগিন আমার উস্তাদর জানে এখনো টানে। মনাই, দেখো, আমার কিন্তু বিয়া অইগেছে, আমারে সংসার করতে দেও। ও লে লে লে। তুমি সংসার করতায়? করবায়। তুমারে আমি সংসার বালা করি করাই। তুমি আমার কইলজাত ফুকর দিয়া আরক বেটারে লইয়া আরামসে সংসার করতায়, আর আমি তিলে তিলে মরতাম। ইটা তো অইতে পারে না। তো তুমার খিয়ালো কিতা? আমারে সংসার করবার দিতায় না নি? দিতাম না কেনে? দিমু। কিন্তু তুমি শান্তিতে সংসার করতায় পারতায় না জানেমান, কারণ আমি তুমার স্মৃতি লইয়া থামু কষ্টে, আর তুমি জামাই লইয়া থাকবায় সুখে, না নি? ইটা তো অসম্ভব ব্যাপার। কিতা কও চান্দু মিয়া? ও উস্তাদ, আমার উস্তাদ তো সারা রাইত ঘুমাইন না, লাল পানি আর সিগারেট খাইয়া না, বালিশ বিছান খাইন দিয়া। খালি তুমার টেনশনে, বুশরা বেগম বু। ইতা লেসকার হুনার নানি, আমার টাইম নাই, আমারে যাইতে দেও। আমার জামাইয়ে যুদি দেখে না নি, আমারে কাটি লাইবো। দেখো! তুমি যাইও না, যাইও না বন্ধুরে, আমারে কান্দাইয়া। তুমি পাগল অইছো না কিতা? আমার আত ছাড়ো। পাগল হইয়া পাগল ডাকে কোন পাগলে, পাগলার জীবন ধন্য হইতো পাগলিরে পাইলে। আমার আত ছাড়ো, কে কুনবায় দেখবো। উস্তাদ, আমিও না আছি, সময় দিরাম, আপনে থুড়া প্রেম পিরিতি করউক্কা। আবে। ও মাই গো, মাই, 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 মাই। এ দূর যা, তাইন তোর মা নায়, তাইন তোর ভাবি। আর ভাবি মারে না উস্তাদ, হি? যে তাবাটা খাইছি কানো Ben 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 করি কুন্তা হুনরাম না। এরে, ই অসহায় ফুয়াগুতারে মারা ঠিক অইছে না, সোনা পাখি। মনাই, তুমি কিন্তু বেশি করিলাইরায়। কুনদিন দেখবায়, তুমার ইতা সহ্য করতে না পারিয়া আমি আত্মহত্যা করিলিমু। না, না, না। আত্মহত্যা করলে তো অইতো নায়। আত্মহত্যা মহাপাপ। এরে, অত তাড়াতাড়ি যদি খেলা শেষ করিলাও, তাইলে তো অইতো নায়, খেলা তো লম্বা করা। ও আচ্ছা, হাছানি? তাইলে আমিও দেখমু, ই খেলার শেষ কুনান অয় আর জয় পরাজয় কে অর। ঠিক আছে, দেখি। উস্তাদ, গেলগি দেখা যায়, প্রেম পিরিতি আর অইলো না। প্রেম পিরিতি অইবো রে, প্রেম পিরিতি অইবো। সময় কইয়া দিবো, কুন সময় প্রেম করতাম আর কুন সময় পিরিত করতাম। ওই, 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 ঠিক আছে। ঠিক আছে না? ওই, ওই। আয়। মিষ্টি জর্দায় পান খাওয়াইয়া কাইরা নিলে মন আমার, মন আমার। বন্ধু আমার পানের দোকানদার। কিতা রে অলি, ই ফুড়ি লইয়া কই গেছিলে? দূর খবিসর খবিস, হ্যাঁ? কুনানো। ইগু আমার ফুড়ি নি, ইগু আমার বউ। দূর আল্লাহ, আল্লাহ। ই বিয়া আরোখান কুনদিন করলে তুই, হ্যাঁ? বাবা, ই আন্দু মাইতো কেনে, আন্দুর লাখান। তুমার বউ নু ইগু বাগিয়া গেল গি, আর ইগু মরি গেল, তুই ইগু আবার কুন জাতর বউ? দূর, ইগু তার বড় ফুড়ি। ওই, আমার কাছেও লাগে। দূর বেটা, ফেরতি মাত মাতিস না। বউ এগু মরি গেল, এগু গেল গি বাগিয়া। অখন আমি একলা থাকতাম কিলান? অউ এরলাগি বিয়াখান করছি। হ্যাঁ, অউ লেমর অউ ডিপানি, ইয়া মালিক, ইয়া মালিক অলি, তুই তো কামাইয়ারা কম নায় রে গো। হাছাউ কিতা তার গেছে আঙ্গা বইছো না তুমারে বাগাইয়া আইনাইছে? দূর হ বাসু না, ইতা কিচ্ছু নায়। কিতা রে? ও বেইমান, অউ নু কইলে তোর বউ, আর তোর বউয়ে স্বয়ং তোর সামনে খাড়া অইয়া কর ইতা কিচ্ছু নায়। এ ভাই, আয় গো। এই, এ ভাই, ঠিক আছে। এ ভাই। ঠিক আছে। এ কিতা? ইগু আমার বিয়া করা বউ। এ হাছানি গো। ওই, ওই। ওই আল্লাহ, ওই আল্লাহ, তুই আসিস না। আসি কোনটা বন্ধ কর। হায়, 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 ইগু তো অগু বে। ওই যে কয় কৃষক দেখ, দেখ, দেখ রে চাইয়া, কৃষক খেতে পানি দে, গাজী পাম্প দিয়া। কিতা গাজী পাম্প বে? অটো। বাবা, ইগু মনে হয় আমার লাখান স্ক্রু একটা ঢিলা, খালি আছে। এ ফুয়া, খালি রে কয়টা? ইয়া মালিক, ইয়া মালিক, এই, ই যে কইনা লইয়া আটে, ইগু আরো আফগান যাইবো বাগিয়া। ইগুরে এক মেলানি, আমার মতো মানষে দেখলে মজি যিবো, কইবো, "I love you." এই, এই, যাগি, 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 লইয়া যাগি, আমার জান জ্বলি যায়। আমি যাইয়ার গিয়া। যাগি, যাগি, আমার লাগি দোয়া করিস। আমি ওলা দেখিয়াউ বিয়া করছি। আর তো যেহেতু বাগিয়া যায় না, আমার লাগি দোয়া করিস। এই আর আচ্ছা, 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 আচ্ছা। বাড়ি সুন্দর করে। ও, কি গো, এই যে কাপড় তুই টান দিরাই গো আজি। মিষ্টি জর্দায় পান খাবাইয়া কাইরা নিলে মন আমার, মন আমার। বন্ধু আমার পানের দোকানদার। আই। বুশরা? ওই, বারো না। জলদি বারো, তোমারে দিয়া আমি অফিসো যাইতাম, জরুরি মিটিং আছে। বাবা, ও তো আনছি। আও। তো তাড়াহুড়া দিলে হয় না, একটু রেডি হওয়া লাগে না। না, না, আমি তোমারে দিয়া অফিসো যাইতে অইবো, আমার জরুরি মিটিং, না গেলে ঝামেলা আছে। অয়, অয়, তোমার অফিস ছাড়া জীবন আর কিচ্ছু আছে নি? এক তুমি আর তোমার অফিস। ঠিক মতো কিতা আমারে সময়ও দেওনি? হ্যাঁ, অখন যে বাপর বাড়ি দিয়া আইবায়, তাও খুঁজ থাকতো না, নাই অই যিবায়। আচ্ছা বউ, আর রাগ গুসা করিও না, গাড়িত উঠো, আমি তোমারে লইয়া যাইগি। আমার কিন্তু সময় খুব কম, সময়র মূল্যটা আমার গেছে খুব বেশি। হ্যাঁ? কিতা কইলায়? সময়র মূল্য তোমার কাছে বেশি, তার মানে আমার মূল্য তোমার কাছে নাই? ইয়া বউ, আমি তোমারে কইছি নি তোমার মূল্য আমার গেছে নাই? ই কিতার লাগি খালি উল্টা পাল্টা মাতিয়া সময়টা লস কররায়? কিতা? গুসা করিলে না কিতা? আমি গুসা করলেও তোমার কিতা, না করলেও কিতা? তুমি অফিসো যাইতে অফিসো যাও। না, না, আচ্ছা, শোনা, গুসা করিও না, হ্যাঁ? বও। চলো যাই। যত সময় শিকার আইতো না, অত সময় তুমরা পিটো। দরকার লাগলে নাকে মুখে দিয়া লউ বার করো, এর বাদেও শিকার আইতে অইবো। মারো। হাছা কথা কইলা, আর নাইলে তোরে আজকে জানে মারি ফালাইলুম। ও ভাই, জানে মারিলা রে ভাই, সত্যি রে ভাই মনাই কইয়ার, আমি চুরি করছি না রে ভাই। তোর মাতে তো বুঝায় তুই মিছা মাতরে। ওই, ওই, কইলা, আর নাইলে তোর জীবন অনো শেষ আজকে। বুঝিলাইছি, এ মুড়ামুড়ি করবো, চিপাচিপি করবো। আমি না নামলে এ শিকার আইতো না। জয়, জয়, লামুক্কা। ও ভাই রে, এত দুঃখ পাই রে। বালায় বালায় কইলা, নাইলে তোর জীবন কইলা মনো শেষ করিলিমু। এই, তোর কই জানি শিকার আইছে। এ মত, চাইরো কলিমা পারস নি? পারি রে ভাই। পারস নি? ওই। তুই না পারস সমস্যা না। আমার দৈগে তোরে চাইরো কলিমা হুনাইবা। তুই না নি মৃত্যুর লাগি প্রস্তুত নায়। তুই মরি যিবে কিছু সময় করবি। ভাই রে। ক, ক। কইরাম রে ভাই, কইরাম। কইরাম, আটটা একটু রে ভাই, কইয়ার। ও! জলদি ক, জলদি ক। মাতার না ভাই, তুমরার যন্ত্রণায়। ও নাই। আমি সবটা শিকার আইরাম রে ভাই, শিকার আইরাম। একটা প্রেম করছি রে ভাই, 2 দিন পরে ওগুতারে বিয়া করতাম। বুঝছো, তুই সুযোগটা দে ভাই রে। শিকার তো করিলিলাম বে। বুকো দুখ দিস না, বুকো দুখ দিস না রে। তুই অত সময় শিকার আইলে না কেনে, খরাফর ফুয়া? ক, কেমনে তার মোবাইল নিছস? নিয়া কুন জাগাত বেচছস? কার গেছে বেচছস? দিছলে তারা, আমার জন্য নি মোবাইল আছে রে ভাই, মোর লগে। হ্যাঁ, তোর লগে? আছে ভাই, আছে। চুরি করি নিয়া বেচছস না রে? না, বেচার সুযোগ পাইছি না রে মনাই। এই, জি। এক কাম। কউক্কা। তারে সুন্দরভাবে চেক। দেখছাইন মোবাইলটা কুন জাগাত? এই। আচ্ছা, আচ্ছা। আচ্ছা, আমরা জালতিন বারাইতে পারতো না, খরচ কর। জাঙ্গি আঙ্গি ফিন্দা। উদু, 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 উদু। দিয়ার, বার কর, বার কর, বার কর, বার কর, বার কর। মই দিরা। চার। দে মোবাইল দে। কিতা রে? মোবাইল তো দিলাইলাম রে। হেই! আমার উস্তাদে কিলা মাতে রে, বেয়াদ্দবর বেয়াদ্দব, না খাইলতাম তোরে। এ, খাইবে নে, খাইবে নে। এ বাল্যকালের বন্ধু আমার, লেমটার কালের বন্ধু। একলগে গুলগুল্লা খেলছি আমরা, বুঝছস নি স্যার? অনে না গুন্ডা ক্যাডার অই গেছে, তারে সম্মান দি মাতানি লাগে। এককালে আমি তারে কুদাইছি। ও উস্তাদ, হ্যাঁ? ইতা কিতা মাতে? না লইলিতাম? খালি লওয়াত থাক। তার কথা ঠিক আছে। হে আমার এককালর বন্ধু আছে। হে আমারে অনেক দিন পিটিছে। তখন আমি ডরাইতাম মাইর দর করতে। এখন তো আর বাঘর কলিজা। কিতা কই মতই? ও নাই। এখন আমারে ছাড় দে রে বাবাই, লক্ষ্মী ভাইনু ছাড় দে। যার মোবাইল আনছিলাম চুরি করি দিলাইলাম তো, তারা তো দিলাইও মোবাইলটা, তে তো আমি মুক্তি পাইলিমু। ও যা বাঘ, আর যদি না চুরি করবে কুনুগুর কুনু কিচ্ছু, তাইলে এখন দুনিয়া থাকি তুলি ফালাই দিমু বুয়া। যা! আচ্ছা, আচ্ছা, যা। চাপ্পল আওয়াজ ভাঙ্গিলি মালা। দিন ফিরবো, আমারও একদিন দিন ফিরবো, আমি গুন্ডামি ইতলামি দিমু। ও উস্তাদ, ওই মোবাইলটা দিলাউক্কা, আমি ওই বাড়ি না দিয়াই ওই। হ্যাঁ? বিয়াই ওয়েজ ভাইরে ফোনটা, কইলা নু মোবাইল আইনা মতো কি দিন না দিলাইতাম। আমরার গেছে যদি মোবাইল আইও বা চুরির মাল আইও, তাইলে এগুলো কিন্তু আবার রিটার্ন যায় নি? না, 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 না। এগুলো তো আমরার। ই তো দিছিলি বানাইতা আপনি? আয়। আটো, আয়, আয়, আয়। উস্তাদর লগে লগে থাকিবে, লাভ আছে বে। পুরা জিগারও ভালো আছে। ফুয়া ফুরি মিলিয়া হাতর তালি দিয়া কি সুন্দর বিয়ার গান গাইতাম, হুরু থাকতে যে খের খেলাইতাম, হুরু থাকতে যে খের খেলাইতাম, ধুলা বালু লইয়া, টালি টুলি দিয়া, উন্দাল কাটিয়া বিয়ার রান্না বুয়াইতাম। বিরইন ভাত রানতাম, দামান খাবাইতাম, বিরইন ভাত রানতাম, দামান খাবাইতাম, তেনার কইন্যা বানাইয়া দানে বিয়া দিতাম। হুরু থাকতে যে খের খেলাইতাম, হুরু থাকতে যে খের, ও, সিসকে জানতে না, সিসকে জানতে না, বাঁচাও, বাঁচাও। তোমার গান শেষ নি? ওই শেষ রে, বুঝতে। লাইছে নি? তোমার গান শেষ নি? কেনে? আমার সব কাম শেষ। এবার এলাকাও তুমি আমারে দিবায় নি? কিতা দিতা? কিতা দিতাম মানে? ইয়া মাবুদ, অনো কইলে সব লাগলেও কিনা দিতাম, আমারে 10 টেকা দিবায়। হুনো সানি ব্ল্যাক, ইতা বাপে তুমারে নানি লালচ দেখাইয়া কাম করাইছি, ঘরর কাম করতায় বেটা টেকা দিনি, মানষে বাদে কামলা কইবো, ইতা কাম করলে ইকন, বুঝছো নি রে, বুঝছো না মাইনা, কালা খাইতে নাই আমার আব্বাজি বাবা। মানে কাম করতাম না, কাম করে দিতে পাইনি। ইয়া বাবু, জামাই। কি আইছে রে? এবার দিলাই দেন জামাই। ও বাবা, জামাই। ইতা হুন্ডা হুন্ডারে লইয়া আমার হুরিরে আইও না, ইতা রে বা বিপদ। বিপদ, ওয়ালাইকুম সালাম। বালা আছো নি বাবাজি? এ, বালা আছি। আফজল বালা নি রে? বালা আছি। ও বেটা বাবাজি, মনে কিন্তু আনিও না, অখান কইতাম চাইলাম, আখতা দেরি অত সকাল সকাল আইলায় না জানাইয়া, কুনু সমস্যা নি? জি না আব্বা, কুনু সমস্যা নাই। আব্বা, গতকালকে স্বপ্নে দেখছি তুমার শরীর খারাপ করছে, অউ তানরে লইয়া সকাল সকাল আইছি। এ বুশরা, আমি এখন যাইগি। অউ কিতা মাতরায়? বুঝো না নি, আমার অফিসর মিটিং। মানে কিতা, তুমি এখনো ঘরো ঢুকলায় না, কিচ্ছু খাইলায় না, অউ যাইতায়গি? তাইন আইয়া লগে লগে যাইতাগি, যাইতাগি, এখন আন্ডারে সময় দেইন না। আজকে আস্তা দিন তুমার ফুন্ডার দি আমি চক্কর দিমু তুমারে লইয়া। আমি মাতিছি, মাতো। আমি মাতি। মাতো। মুরব্বির ঘরর মুরব্বি, আমার মাজর ঘরর বুয়াই, মাজর ঘরর বুয়াই আমি মাতি। বন্ধ কর, ও বাবাজি, তুমি আইলে হুন্ডা এখান লইয়া দৌড় তুলি যাওগি। আইছো বাবা, আইছো 2-3 দিন থাকো, আর যাওয়া যাইতো না। আব্বা, আমার মিটিং, মিটিংটা শেষ করিয়া আমি। তে আমারে লইয়া যাইবা, আমি তুমার লগে যাইমু। আচ্ছা, তোরে লইয়া আমি আই, মিটিংটা শেষ করিয়া আই। যাও, যাও। আস্তা গাঁও লইয়া ঘুরাই। যাও, যাও, আর আমার দরকার নাই। ইয়া, ইয়া, আল্লু, আও, ইয়া, আল্লু, দৌড়িয়া যাও, আবার কুত্তা দৌড়িয়া, ইটা ভালা লাগে না। আচ্ছা, অইছে, বাদ দেও, রাগ করিও না। তাইন তো মিটিং শেষ করিয়া আইবা, মিটিং আছে ইম্পর্টেন্ট, যাও, যাও। যাও, যাও, যাও। যাই, আরে, যাও। যাও রে, সালাম আলাইকুম। যাও। যাই কি রে? আইবা তো, অইছে, ইটা করো। আরে, দেরি করিও না, আইও, আর আইতে সময় কিছু লইয়া আইও। আমার গরম লাগে আমার। ও আচ্ছা, ঠিক আছে। যাও, গিরে বুঝ। যাও, যাও, কইলা মানে চা টা খাইতে, ইলা তো বেটা মানুষর বাড়ি মানুষ আয় না। মানুষর বাড়ি মানুষ আয় না, ইলা দিলে না। মাইতে না, যাও, যাও। যাও, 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 তুমি আয়, যাও, যাও। আল্লাহ, আল্লাহ, আল্লাহ। আইও জলদি, জলদি। ইটা চালাও কিলা রে বাবা রে, ইটা যে বিপদ। প্রতিদিন উনি এখান থেকে অ্যাক্সিডেন্ট করে, অ্যাক্সিডেন্ট করে প্রতিদিন উনি, আল্লাহ, আল্লাহ, খেয়াল করে যাইস বেটা। খেয়াল করি যাই, বাদে কইতা কানা করি দিবে, কানে বইয়া। কইতা, ভাই, ভাই, গো, ভাই, ভাই, গো, ভাই, ইয়াল্লা, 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 ইয়াল্লা। ও বে, সর, সরি বে, সর, সরি, সর, সরি, সর, সরি বে। ভাই, গো, ভাই, ভাই, সর, সরি বে। সর, সরি, চুপ দে বে। আন্দু মিয়া। জি উস্তাদ। মেস লাগাও, মেস দো। জি। ধরাইলাই। ই শামিমর দোকানো সিগারেট নি উস্তাদ? এ কাঠবিড়ালির বাচ্চা, তুই নাক মুখ টানাস রে, কিতা অইছে তোর? ও উস্তাদ, তা পিনি করছে, পিনি, এ ওটা খায়। ইয়াল্লা, ইয়াল্লা, জি না উস্তাদ, আমি ইতা খাই না। এ মিছা মাতের। হুন, ইতা খাইস না। ধূমপান স্বাস্থ্যর জন্য ক্ষতিকর, বুঝছস? ওই, ওই, তোর কলজা আর উস্তাদর কলজা রাইত দিন তফাত। তাইন অইছইন জাপানি আরেক। আস্তা রাইত খাইলেও কুনু সমস্যা অইতো না। তোর তো বড় মুরগো কলজা বে। এমনু বটলা আসলে জিগারো পাইলে মিয়া যাইব তুই। তুই অত মাত মাতস না। তোর দোকা। ও! অলি চাচা দেখি। ওই, ওই। কিতা বা চাচা? ই ভদ্র মহিলা লগে কে চিনলাম না। নতুন, নতুন। চাচা, নতুন কিতা বা? বিয়া করছি বেটা। এ? বিয়া করছি। ও আল্লার গুয়ারে আরো খাননি। তে কিতা করতায়? হিগু গেলগি ফালাইয়া, ইগু গেলগি মরিয়া। অখন আমি কিতা করতাম? বিয়া করতাম না তে? ইয়া মাবুদ রে, যায়, চাচির হাসি দেখরে নি বে। হাতুড়ার লাখান মুখ। চাচির হাসি মাইরা আমার তো 1 লাখ টেকা ঋণ আছলো শেষ। এক হাসি গো মাই, ইলা মাইরো না বেটি, পাগল অই যাবা মানে। এ? কিতা ভাই, চাচা, তোমার বেটি দেখি ডারে। তুই হাসস কেনে বেটা? তোমার বেটির হাসি দেখি। অইছে বেটা, বন্ধ কর। ও বেটি, তোমার নাম কিতা? সুমি। বন্ধ কর, বন্ধ কর। কান্দন আইছে ওটা হাসতে হাসতে। বেটির বয়স আমি মনে করছি, বেটির নাম অইলো জমিলা, মানে সুমি। 16 বছরের বেটির বয়স থাকিছে। ওই, ওই। ইতা ফুরুতেন রাখুন নাম সুমি, তোমার নাম জমিলা। না, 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 আমার নাম সুমি। দূর যা, হাসিস না। বিন খাইবে, বিন খাইবে। চাচা, চাচা, আস্তে আস্তে আনে। আমার কিতা করে রে বাবা? বেটিয়ে দিয়ে দিয়ে। যাই আর কি রে বাবা। আর, আইয়ো, আইয়ো। ভাই, ভাই, ভাই। বংশগত আছে সম্মান, দুষ ছাড়া কেউরে করি না অপমান। হালার ফুয়াইন্তে তার বাদেও আমার পিছে লাগি থাকইন। আমার বড় এম রইব, আমার বড় এম রইব, হালার ফুয়াইন্তে। কাকু, কারে গাইল্লিরায়? এটা বুড়ি ডিমা আতাইস না। ইগু একটা একরি করি তুলছি। ও কাকু, বড় বড় মাত মাতিয়া কই তনে আইরায় রে বাজান? আর কই যাইতাম? ও গেছলাম রবিনর বাড়ি। রসিয়া রসিয়া চিকন কালা কাকু। বেটা বিদেশ যাইতে না যাইতে বেটির লগে লাগাইছো নি কেরমাই কেরমাই? দূর আল্লার আল্লা, বারো বইতলর ঘরর বারো বইতলুঙ্গা বলকে খারাপ টেটর হুয়া। উষা নিশা না বুঝিয়া মাতো দে ধরো বা, আলা মানষে নু বিয়াদব কইব। আমি রবিনর বাড়ি গেছলাম একটা আঁশ আনার লাগি। আঁশ আনার লাগি, আমার দামান আইছে খাইতো। ও আঁশ দৌড়াইয়া ধরতে পারে না, গাছ কাটি ডাকে, ও আইছি বারইয়া। এর বাদে কত আলাইন্তে আমার পিছে বদনাম গাইরা। মন্তাজ আলীর কুনু এমরে অইতো না। বুঝলাম, বুঝলাম রে বা, কাকু বুঝলাম। সব তোই আমরা বুঝলাম। এখনো ফুরু রইছি না বেটা, বাক্কা বড় অইগেছি। কে কুন দরকারে কার বাড়ি গিয়া ফিল্ডিং মারইন? তে না বেসরার হুয়ার মাত শুনো, জানো ওলা কর নানি, কাপড়ে চুপড়ে ওলা বেইজ্জত দিতাম। মন্তাজ আলীর মুখর বেইজ্জত আর সেনাবাহিনীর আতর রিমান্ড সমান ধরতায় পারো বে হাল্লা। হিগিয়া গত্র মারলে জ্বলে আর মন্তাজ আলীয়ে খাড়ি ছাড়লে আস্তা ভিতরে উঠে গা অই যায়, ইখান জানো নি? বলকে খারাপ টেটর হুয়া আঙ্গুল দিয়া মাতরে কেনে? বাবারে ফুত, শুনো। তুমি যে কমিন। কমিন কারে গাইলিছো? যাগি তুই, তুই যাগি থাকি। তুই যাগি আল্লার ফুয়া, থাকি যাগি। দূর থাকি। দূর আল্লার ফুয়া যাগি। বারো বইতলর ঘরর বারো বইতল। আল্লার আল্লা, আমি বেটা করে রবিনর লগে বুলে প্রেম করিলি। আল্লার আল্লার করে দি লাগছে বে। আল্লার ফুয়া, আল্লার ঘরর আল্লা। বলকে খারাপ টেটর হুয়া রে, রে, আল্লার ফুয়া জানো নি, আদলা দি মারমু না নি, আস্তা জীবন জ্বলবো। গুলাম বাচ্চা কুবারি। গাঞ্জুরির গাঞ্জুরি কি জ্ঞান দেখাইয়া মাতে। বলকে খারাপ টেটর হুয়া। রাস্তা বায় বারইলে এখন কি আমার মিজাজ নষ্ট করিলার। মিজাজ নষ্ট করিলার, আল্লার আল্লার। খফাসতর ঘরর খফাসত করলো, গাইল হুনিয়া শান্তি অইযত। গাইল হুনিয়া শান্তি অইযত, কমিন দিয়ে চলাইছত, আল্লার। কই গো, বুশরা বেগম বু? ও বুশরা বেগম বু। ও, আছো নি ঘরো? কি কবে? তুমি কিতা আমারে ইখানো শান্তিতে থাকতে দিতায় নি? হ্যাঁ? শান্তির মা মরি গেছে। মনাই মিয়া প্রেমো সেল খাইছে। এরে রে বাবা, বাবা, এ কইন থাকি যাও কি বাগো? উস্তাদ, দেড় বেটার উপরে বেশি মাততে আনি। এই দে, মাততে দে। সাবাল মানুষ। মাতো, কি দেখ? তোমার জামাইর বাড়ি গেলাম। গিয়া দেখি আইলাম, গরইয়া বানা তালা একটা দিলা। তুমি বাপর বাড়ি আইলায়। আমার দিকে কইয়া আইলায় না? তুমি কে? তুমি কে যে তোমারে কইয়া আইতে অইবো আমি আমার বাপর বাড়ি? এই, দেখিলতে নি আমি কে? কিতা দেখতাম? কিতা দেখাইবা? ব্ল্যাকমেইল করতে করতে আমার জীবনটা শেষ করিলিছো। এখনো তো কুনু কিচ্ছু করছি না, তবে আজকে করমু। মানে, তুমি কিতা বুঝাইতে চাইরায়? দেখতা নি কিতা বুঝাইতে চাই? এই! কে রে? আমরা এই সময় দিতে এই, আমার বাইরে ছাড়ো! এই, ছাড়ি দে। মনাই ভালো হইতো না। ছাড়ি দে। বলে, কে রে ছাড়ি দে, কামড়াই দে, বুড়ি। তুই কেনে কামড়াইতে? তোরে আমরা কামড়াইলিমু। মনাই ভালো হইতো না, ছাড়ো। বলে, বলে, ছাড়ি দে, বলতে কামড়াইলিমু। হ্যাঁ? কামড়াইলে লাভ নাই বেটা। আন্দিবা তোমার উফতা কামড়াইলিবা। ইয়া ভাই রে। বলে, এই, চিল্লাইস না। চাইলা কইছি। বলে, আয়, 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 এই, লড়িস না। ছাড়বি, ছাড়বি। লড়িস না। ও বসা। তুমি আইছো নি? ওই, আই। বুশরা? বুশরা? ইতা কিতা দেখলাম? ছি, ছি, ছি। বিশ্বাস করো, বিশ্বাস করো, কুনু কিচ্ছু না। হে আমার কুনু ক্ষতি করতে পারছে না। আমি খবিসর বাইচ্চার নামে মামলা করমু। মামলা করমু। রাখ তোর মামলা, আমি তোর লগে আর সংসার করতাম নায়। আইজকু আমি কোর্টো গিয়া তোর নামে ডিভোর্স পেপার পাঠাইমু। না গো, না। না গো, তুমি আমারে ছাড়িও না। তুমি আমারে ছাড়িও না। তোমার দুইটা পাও ধরি, তুমি আমারে ছাড়িও না। ছাড়, ছাড়। তুই একটা বেইমান ধুকাবাজ ফুরি। আমি বিয়ার আগেও জানতাম তার লগে তোর সম্পর্ক। আইজ তো নিজর চউখে দেখলাম তোর লগে এখনো তার সম্পর্ক। তোরে আমি আর রাখতাম না। তোরে এই মুহূর্তে ছাড়লাম। ছাড়, ছাড়, আমার কুনু সম্পর্ক নাই। কিতা অইছে রে? আমার ফুরিয়ে কান্দে কেনে? দামান থাকি গুছা করি যায়। আব্বা গো, আব্বা গো, আমার সর্বনাশ অইছে গো, আব্বা। কিতা অইছে গো মাই? তাইন কইছইন আজকে আমারে ছাড়ি দিবা। আজকে ভিতরে কোর্টো গিয়া আমারে তালাকনামা পাঠাইবা। ও কিতার লাগি? বাবা, আমি কইয়ার। ও মনে হয় যে তারা তো তাই দিয়ে গুলাইয়া। আইয়া মনে আমারে দিয়ে গুলি বান্ধে দিবি, তোমার ফুরিরে ঘরো লইয়া গেছে। এই যে তুলাই আইয়া রে দেখিলি তো না তা। আল্লাহ, কিতা করছো মায়া জানি। দেখিয়া। কিতা বা? মাথা ঝুলাই ঝুলাই আও দে, কিতা বিষয়? তোর প্রেমিকারে এই মুহূর্তে ছাড়ি আইলাম। যা, এখন গিয়া সংসার কর তাইর লগে। ও আচ্ছা, হাছানি ঘটনা। তুমি অতদিন সংসার করলায় তাইরে লইয়া, অখন আমার কুন ঠেকা লাগছে আমি বিয়াতি বেটিরে বিয়া করি সংসার করতাম, হ্যাঁ? সংসার করতে নায় যখন, তে তাইর লগে কেনে ইতা করলে? আমার সংসার কেনে নষ্ট করলে? করছি তাই খাইছি। তাই আমার লগে প্রেম করিয়া, তুমি চাকরিজীবী পয়সাআলা দেখিয়া, প্রতিষ্ঠিত ফুয়া দেখিয়া, তাইর বাপে তুমার গেছে তাইরে বিয়া দিছে। আর আমার প্রেম গঙ্গায় গেছে। তে তুই তাইরে আগে বিয়া করলে না কেনে? এই বেটা, কেমনে বিয়া করতাম তাইরে? তুই না বেড়া লাগাইলে। তুই যখন তাইরে বিয়ার প্রস্তাব দিছস, তখন আমার প্রেমর বারোটা বাজি গেছে। তাইর বাপে তোরে দেখিয়া পুরা মজি গেছে। অতার লাগি ফুড়ির প্রেমেদি আর চাইছে না, তাইও আমার মুখেদি আর চাইছে না। তোর কাছে গিয়া বিয়া করছে। উস্তাদ, বলতাম। আতে নু খাইজিয়ার। এই, খাইল কেনে তা বা? এই, ডাকাইলিমু নু তোরে আমি বাবা, চিনস তো আমি কে। কত বড় ইবলিস আমি তো জানোস, হ্যাঁ? মনে তো চার নানি বেটা, এখনো নানি বর মাটিত ফেলাই। খালি চিন্তা ভাবিয়া বর মাটিত ফেলাই না। কারণ অইছে গিয়া খেলা ইখানো শেষ করলে অইতো না। খেলাটার আরো লম্বা করতে। হুন, তুই আমার সংসারটা নষ্ট করিয়া বালা করছস। তোর সংসার নষ্ট করায় তোর অখন কষ্ট লাগে। আমার গেছ থাকি যেদিন নানি আমার ভালোবাসার মানুষরে তুই লইয়া যাস, যেদিন আমার ভালোবাসার মানুষরে তুই বিয়া করস, এর চেয়ে দ্বিগুণ বেশি কষ্ট আমার লাগছে। বুঝা গেছে জিতা দমে আমার কইলজা কে গেছে গিয়া লইয়া যার। এর লাগি তুই অউ কাম করতে আছলে নি? আমি তো তাইর লগে কিচ্ছু করছি না। আমি দেখছি তুই তারার বাড়িত আইরে, যখনউ দেখছি তুই তারার বাড়িত আইরে, আইয়া হামাইরে, তখনউ আমি তোর আগে আগে তারার বাড়িত যাই। গিয়া তাইরে জুরে আমি টানিয়া ঘরো লইয়া যাই, যাতে তোর গেছে তাই বাদ অয়, নষ্ট মহিলা অয়, আর সংসারটা অখানো শেষ অয়। ইতা তুই কিতা কইলে? আর আমি অতা দেখিয়া পাগল অইয়া আমার বউ ছাড়ি দিলাম। উস্তাদর মাই শেষ রাইত। আজকে আমার গেছে আনি সবতে শান্তি লাগে, আমার মনটা আনি পুরা শান্তি। অনেক দিন বাদে আনি আমার মন শান্তি অইছে। আমি দুঃখে দুঃখে মরমু তাইর লাগি, আর তাই সুখে সংসার করবো। ইকটা তো অইতে পারে। যাই গি রে, বালা থাকি। হ্যাঁ? ও কিতা করলাম আমি? কামটা তো আমি বালা করলাম না। আমার বউরে অবিশ্বাস করিয়া ইলা সংসার নষ্ট করা ঠিক অইছে না। ও কিতা করলাম আমি? শালার কাকু, কাম কাজ করাইয়া টেকা দেওয়ার নামে নাই, টেকা দেওয়ার নামে নাই। এ কাকু, কাকু রে, ওই অলি কাকু। ওই আসো। রে। আইয়া দেখো কে ঘুরে। মতই? তুই কিতা? আমি কিতা? বাবা, আমি কিতা কই জানে? হিদিন যেন কাম করাইলা, টেকা কই, টেকা? তোরে নু কইলাম বাজার তনে নিতে। বাবা, বড় সুন্দর কইরা, তোরে নু কইলাম বাজার তনে নিতে। বাজারো গেলে কও বাড়িত, বাড়িত আইলে কও বাজারো যাই। তে ধান্দা মান্দা কিতার লাগি কও চাইন অলি কাকু? এরে, তুমি মানুষরে কাম করাইয়া পয়সা দেও না কেনে? পয়সা দিতাম কিলান? পকেট তনে টেকা বার অইয়া গেলে বুঝা যায় যেমন আমার কইলজা ছিড়িয়া লইয়া যার গি। ও বাবা রে, তুমার খিয়াল কিতা আমারে টেকা দিতা না নি? টেকা না দিয়া বিদায় করিলিতা নি? কত কষ্ট করি তুমার কাম করছি, খাবাইছো কিতা? মুড়ি আর চা, ভাত তো খাবাইছো না। হুন রে বাবা, তুই আমার বাড়ি একদিন কাম করছস, আমি তোর বাড়ি একদিন কাম করিলাইমু নে। তে পরে বাবা তুই আমার গেছে পয়সা খুঁজিস না। ইয়া মালিক, তুমি অত কিপটা কেনে? আমি কিপটা না অইলে অত পয়সা বানাইনি? আমার পয়সা আছে দেখিয়া তুই জুয়ান বেটি আমার গেছে বিয়া বইলে, উঙ্গা বান। ঠাকুর বাইচ্চা, টেকা কিন্তু আমার দিলাও। বেটির লগে বেকার বেজাল করি না, বেটি আমার পক্ষ লইছে, বুঝছো? নাইলে কিন্তু খুব খারাপ অইবো কইলাম। শুনা বাবা নু, তুই আমারে টেকা গুন খুঁজিস না, টেকা খুঁজলে আমার বুঝা যায় যেমন কইলজা ছিড়িয়া যায় আর কি। বাবা, খারাপ, খারাপ রে বাবা, খারাপ। ও কাকু, টেকা দেওয়া লাগতো নায়, আমি গরিব অইতাম পারি, কাম কাজ করি খাইতাম পারি, মন বিরাট বড়, বুঝছো নি? তুমি সুখে থাকো, শান্তি থাকো, তুমার বউরে লইয়া খাও দাও, ফুর্তি করো, দুনিয়াটা মস্ত করো। যাই আর কি, মাফ করি দিলাম, মাফ করি দিলাম, যাও। আচ্ছা রে বাবা, আচ্ছা খুশি অইলাম, খুশি অইলাম। দেখছত নি, 500 টেকা বাঁচাইলাম। ই 500 টেকা বাঁচাইয়া কিতা অইতো? আর বেটায় পাও নু ধরলায়। পাও ধরলে কিতা অইছে? কেউ তো আর দেখছে না। উঙ্গা বান্দি। হাত করো। ছি, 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 ছি। ও, আমি তুমার ডাক্তারে লইয়া যাই। না রে, ডাক্তারে যাইতাম না, আমার ভালা লাগে না রে, আমার ভালা লাগে না। বাবু না জান, তুমার নু বেদনা করের বাবু গো। এটা কোন জায়গায় মরে দিবে পড়িয়া? ওই তো বাড়ি খালি পড়ে বেদনা ধরিয়া মরে গেছে। বাবা রে, মরলে কে ভালা আছে। আমি আশা নি চাই, মরণ না নাই আমার লাগি। আব্বা, আমি একটু বার অইয়া যাই। হ্যাঁ? কই যাইতে গো মাই? কই যাইতে তুই? আমার একটু দরকার আছে আব্বা, ওর লাগি আমি বার অইয়া যাই। না, না, কুনু দরকার নাই, বার অইয়া যাওয়ার দরকার নাই। এমনে গাঁওর মাঝে কত দাম মাত্রা। ইতা যাওয়ার দরকার নাই, করে বকি যা। মাই গো, কত বড় একটা ঘটনা ঘটছে। কাম নাই গো মাই বার অইয়া যাওয়ার। যেতায় তুমার ই সর্বনাশ করছে, আল্লায় তারার ভালা করে না জানো, আল্লায় তারার ভালা করে না জানো। আব্বা, কপালো যে একটা লেখা আছলো, ইটা তো অইবো, আর অইছেও। মাতিয়া কিতা করতাম? আমি বার অইয়া যাইরাম, যাইমু আর আইমু, বেশি সময় লাগতো না। না গো মাই, আমার দিলে আত দেন না বেটি। বাবার কথা হুন, বার অইয়া যাইস না। এই শয়তান পুয়ায় গাঁও চক্কর দে, বাদে আরো কুন ডাকাতি করিলিবো। আহা, আব্বা কইছি না নি আমার কিচ্ছু অইতো না। আমার বার অইয়া যাইতে অইবো, আমার দরকার আছে। তার যা করতো না, বার অইয়া যা। তুই তোর যা কর গিয়া। বাবা, এগুলো আটকাই না। যাও গিয়া বাড়ি যা। আব্বা, আমি আইরাম। যাইস না রে গো মাই, যাইস না রে গো। ও আল্লাহ রে বা, আল্লাহ আমার আর মাথা জানে না, আল্লাহ রে বা আমারে নেউগি, তুমি নেউগি রে বা আল্লাহ। মরি যাও তুমি, মরি যাও, ভাই, কিতা করতা? বেড়াকে করলে করছো না। মাইকে মাই পিরিত করতে সময় দেখছো না, কুন্ডা কুন্ডা বুয়া দিতে পিরিত করতে হয়। এখন বিয়া বইতে নারী গুলো দেখে তাড়ি এগুলো লেগে গিয়া নষ্ট ফষ্ট দিচ্ছা। ইয়া মাবুদ। মরি যাও তুমি, ভাই, দেখতে হবে। উস্তাদ, হ্যাঁ? করে দিছে, আরে ওকে আইছুন। ও লে লে লে। কেরাসিন দিয়া আগুন দে। মনাইর কইলজা ফুর করি যে অন্যর ঘরো বাত্তি দে। এরে, ইয়ার্কির মাত বন্ধ করো। তুমি তো আমার সংসার শেষ করি দিলায়। হ্যাঁ? আমি কেমনে তুমার সংসার শেষ করলাম? আমি তো হালকা বুঝাইয়া দিলাম। যার গেছে তুমি পাগল অইয়া বিয়া বইছো, হে বেটা তুমারে কতখান বিশ্বাস করে? অয় নি? আচ্ছা, তে হুনো, তুমি আমারে বিয়া করতে অইবো। যেহেতু তুমার লাগি আমার সংসার নষ্ট অইছে, তুমারেও আমার বিয়া করতে অইবো। হায় হায়, ও লে লে লে। কেরাসিন দিয়া আগুন দে। মনাইর কইলজা ফুর করি যে অন্য বেটার ঘরো কেমনে গেলে? দুনিয়ায় চক্কর দিয়া আইয়া উঠিয়া কইরায়, আমি তুমারে বিয়া করতাম। আমার টেকা লাগছে। তুমি বিয়াতি বেটিরে বিয়া করতাম, হ্যাঁ? কেনে? তুমি আমারে বিয়া করতায় করিউ তো আমার সংসার ভাঙ্গিলায়। জি না, আমি তুমারে বিয়া করার লাগি তুমার সংসার ভাঙ্গিছি না, আমি তো আমার প্রতিশোধ নিছি। প্রতিশোধ? সত্যি নি? তার মানে তুমিও আমারে বিয়া করতায় না? আমারে কিতা পাগলা কুত্তায় কামড়ার নি যে তোরে বিয়া করতাম? যা বাগর! ঠিক আছে, একটা কথা রাখবায় নি আমার? কিতা কথা কও? আমি চাই একটা বার তুমার বুকুত মাথা রাখতাম। প্লিজ, না করিও না। বুকুত যেহেতু আইতা চাইরায়, আও, সমস্যা নাই। কিন্তু অউ শেষ, আর জীবন জিন্দেগিয়ে তুমার লগে আমার দেখা সাক্ষাৎ অইতো না। থু ফালাই তুমার মতো ফুড়ি। ঠিক আছে। আজকের পর থাকি তোমার লগে আমার কুনুদিন দেখা অইতো না। আজকেউ শেষ দেখা। ওকে, আও বুকু। আও। আইও। কিতা অইলো? চুপ অই গেলায়। তুমি ও কিতা করলা? আমারে মারি দিলা। ওই, আমি তোরে মারছি, আমি মারছি তোরে। আমার জীবনটা, আমার জীবনটা শেষ করিলিছস, খবিসর বাচ্চা। ভালা করছস রে বুসরা। আমি তোরে খুব বেশি ভালা পাইতাম। আর তুই আমার গেছে বিয়া না বইয়া আরোগুর কাছে বিয়া বইছস। ইটা দেখিয়া আমার আর জানে মানছে না। আমি হিংসায় প্রতিশোধ নিছলাম, তোর সংসার শেষ করছলাম, আর তুই কিতা করছস? আমারে করে শেষ করি দিছস। লা ইলাহা ইল্লাল্লাহ। তোরে শেষ করিয়া আমি এখন শান্তি। আমার জীবনটা একবারে জাহান্নাম বানাইলিছলে। আমি শান্তি। আমি শান্তি অইছি।